부리가 약간 곡선이고 위에 부리가 깊이 들어가는 아래 부리는 위 부리와 거의 비슷하게 가운데보다는 약간 짧게 코 있는 부분, 코 있는 부분이 털이 약간 붙어있고 아주 머리가 참새처럼 동그랗지는 않고 밋밋한 모습이에요. 턱선은 부드럽게 눈은 이 가운데 부리의 약간 위에 머리와 이 아래의 중간 정도의 눈이 있습니다. 위에 찬털이 조금 있고요. 부드럽게 어깨에 하얀 색의 깃털로 날개로 이어지는 부분이 하얗죠. 꼬리가 있기까지의 그 날개 끝이 이 정도 배, 날개 첫 번째 깃털, 두 번째 깃털, 세 번째 깃털, 여기서 여기까지가 거의 비슷한 것 같아요. 날개 뒷부분 하얀 배, 끝머리는 다시 까매집니다. 까치의 가장 큰 특징인 꼬리, 몸의 중앙을 균형을 잡는 허벅지, 다리, 발가락, 뒷발가락까지. 우선 가장 큰 특징은 머리와 등이 까맣다는 거예요. 부리는 중간 정도 까맣지도 않고 약간 거의 회색이죠. 그리고 앞부분까지가 앞가슴까지가 까맣습니다. 이 부분은 어깨 부분은 하얀 부분이고 이 깃털은 아주 아름다운 청색 빛깔 돋는군요. 반짝 아주 금속성의 반짝이는 그래서 여기는 약간 아름다운 청색 빛깔 맨 아래는 조금 어두운 갈색 다시 꼬리는 거의 검정빛입니다. 저 다리 두 개 자 옆모습 배까치입니다. 약간 앞을 바라보고 있는 모습 시선은 왼쪽에 있고요. 자 부리 부드럽게 머리 아주 동글지는 않게 약간 앞을 보고 있기 때문에 그 까만 부분이 배 부분 약간 왼쪽을 바라보고 있는 모습이니까 턱이 짧게 느껴집니다. 부리, 눈, 코가 있고 약간의 깃털이 있고 그리고 어깨 이게 지금 앞을 어느 정도 바라보고 있기 때문에 여기까지가 머리에서부터 여기까지가 아주 까만 부분입니다. 어깨는 하얗고 그 다음에 날개 부분은 청회색 거의 검정색 가까운 청회색 그리고 배는 하얀색 꼬리는 까만색 자 까치를 그리려면 하얀 부분과 까만 부분을 나누면 되겠죠? 깃털 Better soleil, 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 better so